เมื่อเข้าถึงความจริงได้แล้วนี่ เขาสิถิ่มเบิดเลย เข้าถึงความจริงนี่ โดยการใคร่ครวญพิจารณาเอาก็ได้ บ่แม่นเข้าถึงแบบว่าต้องรู้เห็นสวรรค์ รู้เห็นนรก รู้เห็นอดีต บ่แม่นแบบนั้นเด้ รู้เห็นตามการโยนิโสมนสิการ คือการใคร่ครวญนึกคิดตรึกตรองตามความเป็นจริง จากประสบการณ์ชีวิตจริงของเจ้าของเองเด้อ บ่ได้เห็นแบบนั้น แบบว่าต้องเห็นมีตาทิพย์หูทิพย์ บ่แม่นแบบนั้นนะ นี่คือ แต่พระโสดาบันนี่ เขายืนฟังธรรมอยู่ หรือนั่งฟังธรรมก็ช่าง เขาก็สามารถบรรลุได้ เพราะเขาน้อมโสต รู้จักบ่ เงี่ยงหูฟัง ตั้งจิตตั้งใจใคร่ครวญพิจารณาตามคำสอนนั้น แล้วก็เห็นตามความเป็นจริง แม้ความเกิดก็เป็นทุกข์นี่ เขาจะเอาประสบการณ์ชีวิต